বাউ রে বাউ। না রে না, তুই একবারে প্যান্ডেলে হিসু করে দিছিস। ভাই, ছি, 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 ছি। সোড়া, সোড়া গন্ধ বেরিয়েছে রে ভাই। এ কি রে? হ্যাঁ। হাগি দিছি রে, ছি। বুকের ভিতর থাইকো বন্ধু, যাইও না দূরে। বুকের ভিতর থাইকো বন্ধু, যাইও না দূরে। দূরে গেলে বুকটাই আমার ধক ধক করে, বন্ধু ধক ধক করে। বাবা, তোমার মোবাইলটা ওটা থুয়ে তোমা আইছো। তোমা হলে ভিডিও খান রে ভালো, ভালো। ওকে বৌমা, দাঁড়াও। বৌমা, এটা পাসাও। তাহলে ভিডিওটা এলা ভালো হবে এলা। নাও, শুরু করো তাই বৌমা। রিল বানামো, রিল বানামো, রিল বানামো, হামা তো রিল বানামো। বৌমা, দিলাম তো ভিডিও আন ডিস্টার্ব করি। তোমার ভিডিও কিনা মানুষ আছে। বাকি এখানে সুশান্ত ভিডিও আর দিবেন না। তোমাকে খালি ভিডিও বানাবেন। ওই ভিডিও বানানো তোমার একটা হিংসা হয় না? ওই জানো তো তোমার হিংসা হয়। হ্যাঁ, হয়তো। খালি বোধহয় তোমার ভাইরাল হবেন, মুই বোধহয় না হই। মুই আর ভাতটা না আনতাম, মুই যে না, তো শুরু করো, শুরু করো তো। না তো আমি ক্যামেরাটা ধরো তো, আমার এখানে ভাইরাল হয়। তোমার কি ভিডিও বানার বয়স আছে? এলাম খালি মুই মাত্র তিনে ছর মা, মুই কি এলাম কম সুন্দর আছে নাকি? বাইরে মিলে না, বুড়ো বুড়ো চেংড়া এলাম পাশে পাশে ঘুরায়। তোমার খালি বুড়ো বুড়ো চেংড়া গিলাই দেখিবে। না তো শ্বশুর, ক্যামেরাটা শুরু করো তো। না তো স্বামী, মোক ভিডিও বানাও তো, একই দিনে ভাইরাল হমো। শ্বশুর, মোর ভিডিও হয় না, মোর ভিডিও সেই দূর কানি। স্বামী, মোর ভিডিও বানাও তো, মুই ভাইরাল হই। শ্বশুর বাবা, মোর ভিডিও হয় না, মোর ভিডিও হয় সেই দূর কানি। মুড়ি দিয়ে যাও, মুড়ি দিয়ে যাও। মা! বাউ রে বাউ, না রে না, তুই একবারে প্যান্ডেলে হিসু করে দিছিস। নাতি, তুই নাই রে, নাই। প্যান্ডেলে একবারে হিসু করে দিছিস। নাতি, তুই আর কুবারও না পাইছে। ভাই, তুই একবারে হিসু করে দিছিস। প্যান্টটা খুলা, খুলা। খুলা বাউ, খুলা। ভাই, ছি, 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 ছি। সোড়া, সোড়া গন্ধ বেরিয়েছে রে ভাই। এ কি রে? হ্যাঁ। হাগি দিছি রে, ছি। ছি, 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 ছি। স্বামী, নাও তো, ভিডিও বানাও তো। হ্যালো গাইস, আমার নাতি এই প্যান্ডেলে মুতি দিছে, তার সাথে হাগিও দিছে।